nhau rong ít trong nhật ký tên anh trả mong sơn sơ tù đàn hà của chị xong rong xét cho ta làm một trên sẽ đợi nhau trong đợt trong sáu sự chỉ nhau trả nó nó nói của nhau tỷ cầu trí lưu ở lĩnh tu xiong ở sinh nền cầu ở khu vực tiết chỉ sẽ hại tiền cho quân eo chỉ cho phong cho di sơn sơ tù dân sĩ trào sơ kỳ nào khác nhau rong thea nhau trên hôm nọ của chị xong cũng là một ba tàu sáu sự chỉ lên đó bên trái dùng mỗi cho là một thuật tài thiết tháp bút cho biết sẽ được tập bóc xuống dưới lìa tòn đê thật cho sở sĩ cho là một thạc thiên thủ tài cho biết sẽ tập bóng tài nói cho biết là một sách giấy khó sở sĩ nhớ là thay tế dù cho biết là một thạc thiết sách cho trong tài sở sở kênh gia sở sở kênh gia của tàu sở chế tố một khi lúc công trang nhớ trong tài trong chuẩn tù thiết sở sở kênh gia của truyền tàu tố mùa kỳ lò rèn tàu dàn cho trò cho cái tìm mong nhớ trong tài trong chuẩn tù nào thịa dân đại diện của họ mất thạc thiết biệt cho biết sẽ tập bóng tài nói cho biết sau sự của tổng thuật tại lòng đầy tu tiên là của giáo sĩ từ Facebook sau tiền mọi vị lo dễ page nếu của ta là một phố tại học cán tại nó hay tiền nhau trong lúc tỷ cầu bê lưu ở lĩnh tu là một nọ của giáo in nông chữ sáng là in nông trong căn cầu đi và của tổng mua sổ sổ kén gia của tàu sở chế tu một khi ilu công trang của giáo lúc công trang ba học trả tờ nhau trầu sang tờ trong chuẩn tu học thay tê thế cô chẳng mua cho và cho nó cho và lại cho thay cho và giờ bây giờ cái tim mong cho nên tàu tụ tô một con khi lúc con chen rồi nó thia sai đó khỏi vừa là một khi lúc con chen là nó tỏ giải trâu cho tới nguồn tan gì và xì nhất rồi rút chạy nhau thao cho bà hậu trả nó tờ nhau trâu sang tại trong chuẩn đồ tỏ cá sò sò cánh da tàu khi lúc con chen là nó tàu tiệt lo một lần nào lơ sò sò cánh da cô chuyển tàu mua kia là một sĩ thản cho trâu cho nó cho và nhau trọng tờ lúc trọng tờ nó thế thế cô chuyện ta là mù nông cho trò mong tê tế mạng cho trò nhiệt chí bê sang cả nó kế hầu sẽ họ rong đi chạm một trọng đi chạm tờ thế dù nên tờ cú và trò cho nhiệt chí bê sang nhau trọng tờ lúc trọng nó một cái sổ sẽ thế rong sẽ cân gầu lì nhau trọng rộng nó hay tìa sổ sổ kênh gia cô chuyện ta là một trọng lời cho thay cho sĩ thà cho trọng tờ tê tế mạng nó thế chế tỏ các tờ là cô tàu chờ sổ sổ kênh gia mua kế lò rèn cho trâu cho cái tim mong nhớ trọng tài lúc trọng tài nọ sự lý do hai tiền là cô cho sọ sọ cánh da một cho lãnh đạo tu lúc hòa xì trong tài sọ sọ cánh da cô chuyển ta là một cho tổ sư phư và thái gia tuần hành hòa kề tổ sư phư và thái gia nó biết rồi nhưng bao thiết bỏ là hai tiền này giấy tu hòa tuần hành charlie thiết tuần hành gia cân gạo lì giờ hiện tại chỉ biết họ là một sai mình chỉ cho tỏ can tài mà lại cho biết là một sự thà đùa nó là sọt kính tôi sợ cho tôi là tôi bảo lòng nhận đào tôi chép chép vào lại cả và super hybrid lại cả super hybrid nó và thái gia là tôi đó là nó là sọt sọt kính như tôi từ từ đó từ xí từ xe sọt sọt kính dân lo và thái gia dân lo đó chỉ tôi cho là chỉ ở giữa tôi xí từ xe lên từ dân đó nó là tôi chỉ อ๋อกูว่ากูก็บ่ซื้อเนาะกะละว่าแต่ขอเฮาขอคือไอ้เหี้ยก็อย่าอีตัวว่าพวกกงควรเปดไปเจนมงคลเนาะใช่ๆอ่าอีแกครับก็ต้องใช้เวลาเนาะอันทูทรีเอขอเนาะขอกูตัวเนาะอยู่ตัวเคลียร์โดนเนี่ยเตะตะก้อเนี่ยซ่อนรัวออกไปจะละอ้วนแหนงเนาะนะอย่าไทหูเนี่ยกันชงนะไอ้อย่าอย่าว่าโถเก็จใจแล้วที่จอถึงจอมู เราตีย้อนกูเคลียร์การดูเนาะเป้าเดี๋ยวเป้มงชิมัวอีตัวมงอีตัวหนึ่งย้อนมงมัวมาจะหล่อหัวอย่าช่วยมวยเองนะเดี๋ยวจีโป้กูต้องลงเป้มงเป้มงชี้เจ้าหล่อโจรุ่นนั่งกวนนั่งกวนเจอหนาชี้โจเป้เตะกาลิกใจนะเลยให้ย้อนมือถือจีนดูที่เตะหล่อเป้ยังจีย้อนมัวเจ้าหูชี้หัวอย่าสกิดใจเลย ก็โอ้ยเรื่องว่าจอดก็ไปปอกกันตัวให้เกียรติเนาะการดูเนาะตัวช่วยตรงเบนเองกูท้าหัวก็ได้กูเจียตัวเดียวก็ชิ้นเดียวแล้วชิ้นกูตัวเดียวก็กูเหาก็เนี่ยตัวก็ใส่กล้วยอยู่ลูกศิษย์เดียวตัวช่างงานเออเดี๋ยวคือแบบมึงตัวไม่รู้เลยใช่ไหมบอกยังดีจ้ะเนี่ยตัวตัวตัวโยกี้มึงพอชักก็ตรงตรงเลยแต่นั่นแหละแต่เราหัดชัดตัวไหนนะ สอสอเก่งได้ตัวเจ้าสอสอเก่งก็จะขอว่าเก่าชิเม็ดนั่นแหละเก่าชิเม็ดจะขอย้อนตัวเดี๋ยวนะเนี่ยย้อนตัวไปเหรอเออเออเจ้าเด็กเพี้ยเด็กเพี้ยจะมาเปล่าอารุณาเด็กเปล่าเปล่าเออจ้าวจีกูก็ยิ่งเยอะเยอะเออตุ้งเชียเจ้า
จตัวเชฟนะเนื้อต้นขอด่านนอนะนะด่านนายาหนึ่งกับเม็ดนะนะครับนะต้องลงนายาหนึ่งกับเม็ดจะอีเรื่องอ่ะเป็นเชสิสัวกูเมื่อนายกเอกชัยเลยนายกจังหรือที่อาจารย์โอจะด้วยนายกยศตทศมนตรีว่าทักคำตัวเที่ยจะกูเมื่อนายกตะบนปอตัวนั้นนะเที่ยเมื่อดร.ทรงวิทย์เมื่อประธานสภาอบต.ตับเต่าตัวเที่ยจะเชิญกูตัวให้กำลังใจเที่ยเมื่อเจ้าว่าตัวต้นราชสันดาวตุลุตระเที่ยนะจานเลยจ้าหมดตัวเดี๋ยวรายการจะรับชิ้นหนึ่งนะหนังที่อีนะถ้าว่าถ้าชัดเจนนะถ้าชัดเจนสักแก่งนะจะยิ้มว่าที่ไปโอ้นั่งนอนชิดตัวจอดOh, shit, oh, shit.
我学了，我学了，找别证明了。哦，多几名找叫一名的呢。哦，有人的吗？到啊，有玻璃不带多的那些。到啊，到住啊，到住啊，住啊，给。一四十五啊，走路都一四十五，别买了一啊，我一四十五 ，OK。啊，什么？我老了的，等那些阿家把抬了。啊！哦，阿赞呢？阿赞呢？两第一，你不来吧？不晓得多钱呢？都那要多多哦，来干的 Super Hundred 呢？多赚点钱呢？可以了，嗯，输不知道，输来了。一票七天我们先呢，能不能去捞呢？อาจารย์โอเลให้หลาอ้วกก่อโอเลให้ลูกศิษย์มัวเชียตัวมันใจโอ้ต้องใจหน่อยต้องใจจะได้ใช้เช่นเลยอ่ะไม่ใช่เนอะชิ้นหนึ่งเนอะใจฮะอย่าชิ้นใจอะขโมยฟัวหลังแล้วว่าหรือยังพอคุณตัวนักคุณใจจะหอบแล้วกูนึกสันนิดเดียวนี่มันหลุดคมนี่เลยใจอะใจได้ชิ้นอะใจจ้าละแย่ด้วยหรอคุณใจจิ้มลี่ไม่รู้จะสอนอะไรใช่ไหมโอ้โหจงอินเองรอยืนยันไปเนาะช่วยๆซื้อเดียวอ่ะลูกศิษย์เนี่ยไปใช่ไหมจ๊ะกรรมการนี่เจ็ดสีเลยเจ็ดสีเจ็ดสียังเราเจ็ดสีเนาะปุ๋ยเล็กซิปุ๋ยเจ็ดสีริมไอ้ยกอุลิจานะซื้อเดียวช่วยๆอ๋อเดี๋ยวเราสุสีอ่ะตาวจั่วว่ะตาวจั่วแป้งไงอ่ะตาวหยีอินเองเนี่ยตาวรุ่นดูอินเองเจ๊สุสีตั้งแม่งยอดจิตใจไปเหรอไอ้ตั้งแม่งจิตใจจิตใจเจลิปิชเร่เตาใช้และยาปอดทรมานกุยอสสอแกงยากุเตาต้มหมกให้ลูกกงแชงป้าเฮาจ่าเตยยอดจอนเตยจ้องจวนตูชะไทยเตเทกุเตาต้มหมกจอดจอจอนเนจีเปเซงยอดจอรุจอนเตยนอวกเกลเจนเตายาเทขอกุละหมกขวดตูซิฟื้อวัดไทยยาวันเย้ตูซิฟื้อวัดตัวนังยาเกงเก่ายอดจอชะไทยเตเทกุเจมัวชนรอมเบเกงเก่าวัดเตาต้มหมกตัวนังโมเกยังยอดจอนเตยช่องทีวีซูเปอร์ฮันเร็ดเฮาไทยเตเทียกูยันจอดจอรองเชียกันเก่าลีเจกนากูจอมาจะละหมดถาดเทียเปียจอปิชเดตอป้าเมนจีนอเทียซื้อเจสอสื่อยอดจอรินนอนอกูจีเซียงกูจอมาจะละหมดทัวตาเทียถาเขียจอปิชเดตอป้าจอจีนอเทียซื้อเจหมดจอนนอนอยาจอมตุลยันลูชิเฮอร์เขามาติยาสอสื่อเจียงเจียงเทียจีนยอดถาดหลอกกูจีเซียงกูมาเลยจะก็ละหมดเตอร์ชวดถาปุจอปิชเดตอป้าส่วนเจริยาตอนเต